ครับผม มื้อนี้เฮาจะได้พาพี่พาน้องมาเลาะเบิ่งตลาดเก่าบ้านท่าแร่เนาะพี่น้องเนาะ ช่วงเช้าแม่ค้าคนมาซื้อกำลังคึกคื้นพี่น้องเอ้ย ช่วงเช้านี่ คนมารับซื้อของ แม่ค้าขายของ ช่วงเช้า ซอยนี้เข้าไปซื้อของสดทางนั้น ไปเลาะเบิ่งจักหน่อยพี่น้อง ว่าเราจะเจออะไร คือมีเสียงเพลง คือมีเสียงเพลงพี่น้อง เพลงอยู่นี่ แล้วแถวนี้คือบ่มีคน คือมีแต่แม่ค้า ร้านเขาปิดละมั้ง ร้านนี่เขาปิดแล้ว แม่ค้านอนถ่าลูกค้า เขาเจ้าย่าขายแล้วบ่ ร้านอันนี้ ติ๊กนี่ บ่ โอ้ เลาะว่าสิมาซื้อถุงอยู่ร้านกิ๊กคุณยาย เขาปิดเลยแม่นบ่ เออ บ่ เออ เขาก็เลยย่า เป็นได้ย่าพอได้ขาย เอาเลาะก็ได้ยายเด้อ ว่าสิมาซื้อของอยู่ร้านกิ๊กพี่น้อง มาโซนนี้อยากเงียบเด้อพี่น้องเอ้ย หาซื้ออยู่ไสได้ถุงบาดนี้ ถุงจีบ จะเอาเงินมาโลด ถามซื้ออยู่ร้านนี้ก่อนนะ ถามซื้ออยู่ร้านนี้ก่อนนะ อยู่บ่เนาะ ใคร มาซื้อถุงจีบ เพราะว่าบ่เป็นพี่น้อง เกือบแม่ค้าฮ้าย มาซื้อถุงจีบ ครับผม ขอบคุณครับ เลาะจักหน่อยพี่น้อง อ้อมตลาดจักหน่อยพี่น้อง ชวนแม่ค้ามาอยู่ทางพี้ คนมาซื้ออยู่ทางนี้ แม่ค้าขายปลา แม่ค้าขายปลา โอ้ ปลาจะขึ้นขนาดบ่นี่ ปลาจะขึ้นขนาด สวัสดีหัวหน้า สวัสดีครับผม สวัสดี สวัสดี ครับ โอ้ย เจอครีเอเตอร์เนาะ ครับผม อันนี้ครีเอเตอร์ ครีเอเตอร์ตลาดท่าแร่ ประจำตลาด ครับผม อยู่ดีมีแฮงครับผม ครับ อันนี้ไลฟ์สดไหมเนี่ย บ่ บ่ บ่ครับ อ๋อ ผมจะเฮ็ดคลิป อ๋อ จะเอาลงช่องเมียผมตัวนี้ อ๋อ จะเอาลงช่องเมียผม ตลาด ครับ พาเพิ่นมารูดของ อ๋อ นู่น ไปสัมภาษณ์นู่น ครับ กำลัง ผม มาแรงเลยนู่น วันละ 2 เหรียญ 2 เหรียญเลย ครับผม เป็นไงหัวหน้า อยู่ดีมีแฮง โอ้ย สุดกำลัง สุดยอด บ่ได้ธรรมดา บ่ได้มีเวลาพักผ่อนเลยเนาะ ผมเบิ่งไอ้รายการของไอ้เสน่ห์ อิ่มบุญสุข ครับผม ผมก็เลยเบิ่ง แค่เบิ่งนะ ครับผม กำลังนี่บ่ให้เว้า กำลังใจ แค่ดู ครับ แค่ดูกำลังใจ ครับผม ครับผม เพราะว่าเบิ่งคนคือใจถึงแท้เสน่ห์ ครับผม จับมันงู โพดโพ เอ้ย นี่ โพดโพ ถ้าเมียเนี่ยเขาจะร้องเพลงเลย ดีเนาะ ฮะ ดีเนาะ โพดโพ เจ้าเนาะ ตาพด ดีนะ ไม่โดนมันชก นี่ หลับนะมันฝัน เออ เขาว่ามันเจ้าบ่แม่นฝัน เขาว่าเจ้าครึ่งหลับครึ่งตื่น เขาว่า เออ จับเลย ทั้งที่มันมืด ผมจับถึกงูได้ในใดหนนะ ผมก็บ่รู้ตัวคือกัน ดีไม่ชกเขาเนาะ หรือว่าอันนาคปรกอยู่เทิงหัวผมหั่นล่ะบ่ ซอยผมเว้า หลวงพ่อคูณ หลวงพ่อโสธรหั่นบ่ กับงู เอ้า จับคอเลยบ่ คว้าคอเลย บ่ ผมบ่รู้ว่ามันถืกหยัง ผมบ่รู้ว่ามันถืกคอถืกหยัง ผมจับถืก ผมรอฟาดเลย มันถืกปลั๊กไฟ หัวมันน่ะ บางช่วงนี่ จับบาดที่สองก็ยังจับถืกอยู่ ทั้งๆ ที่มันมืดน่ะ โอ้ เวลาจับทีเดียว แม่น บาดที่สองผมจั่งสิเริ่มรู้สึกตัว โอ้ นี่แสดงว่า มันหลับอยู่หั่นนะ 4 ทุ่มอะเนาะ ตามที่จริงนี่จับกระโตมันซกใส่เลยได้งู แม่น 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 มันขึ้นไปเนี่ย มันสิซ่อมเบิ่งผมบ่ ผมบ่ หรือว่าเมียเก่าผมบ่ ผมบ่ ไป เมียเก่ามาเป็นงู บ่เอานำได้เนาะครับ เออ งูพันงูเห่าเนาะ เอ้ย ป๊าดโตโตว่า แค้นบ่นี่ติ แล้วมันสิ คือมันสิเบิ่งผมแบบนี้ก็บ่จักหัวหน้า อ่ะ มันจักมันเบิ่งผมแบบนี้อยู่ก็บ่จัก โตพัดนอนหลับเนาะ เพราะว่าพวกนี้นี่ต้องแผ่แม่เบี้ยได้มันจะตอด พวกงูเห่า ได้ยินเฒ่าหนึ่งเพิ่นเว้า ถ้างูหลังจาก 3 ทุ่มขึ้นไปงูจะไม่กัดละเว้า ว้าย สิเหลือบ่ ตอดคน 5 6 ทุ่ม กูสิไปเอาในป่าเห็ด เนาะ เออ มันเป็นไปบ่ได้ แล้วแต่สถานการณ์ แล้วแต่โชควาสนา ครับ ที่มันลอยไปมันหนีเฮาได้ แต่ถ้าได้แผ่แม่เบี้ยแล้วถือว่ามันสิกัดนั่นน่ะ คือจั่งมันลางๆ คือจั่งมีหยังอยู่ข้างๆ อะนะ มีแนวซอยเจ้าอะล่ะ ผมก็ทราบเลย ทราบเลย โดยที่เจ้าของบ่รู้ว่ามันเป็นงู โพดโพ